안녕하세요. 전미애가 간다. 요거는 캠핑용이에요. 캠핑용. 굉장히 조그만데. 앙증맞네요. 네. 그렇죠? 아, 여기다도 고기를 구워 먹을 수 있겠네요. 또 고기 구워 먹는 거는 이렇게 해서 네. 구워 먹고. 삼겹살 구워 먹고 네, 삼겹살 구워 먹고. 이렇게 해서 이제 생선 굽고 생선 굽고. 여기 난로가 되고 방으로 해가지고 네. 요즘 인기가 좋아요. 핸드메이드 제품이라 네. 세상에서 요거는 비가 오나 눈이 오나 그냥 써도 되고 네. 밑에 이제 공기 조절구가 있고 이렇게 떠서 연료를 넣을 수가 있고 여기는 이제 잠수함 머구리 창이라고 해서 불창을 만들었어요. 이쁘게. 아, 창을 또 하나 만들었네요. 네. 잠수함? 잠수함. 네, 잠수함에. 잠수함에 보면 이렇게 아, 디자인해서, 보는 디자인을 해서. 네. 너무 감사합니다. 여러분 캠핑 가고 싶지 않습니까? 전미애가 간다. 여러분 함께 떠날까요?